জমিনর মইধ্যে ভূমিকম্প দিবো। এই দুইয়ান গুনা যদি সমাজত ব্যাপক হারে বাড়ি যায়, নম্বর 1, যদি সমাজর মইধ্যে ব্যাপক হারে মাদক বাড়ি যায়, নম্বর 2, যদি সমাজর প্রত্যেক যুবক যুবতী, ছোড বড়, ফোয়া বুড়া, জোয়ান, বেগ্গুনর হাতে হাতে যদি গান বাইদ্য বাজনার যন্ত্র যায়, আল্লার পয়গাম্বরে ফরমাদ্দে, 1 নম্বরত আল্লায় শাস্তি দিবো দে, জমিনর মইধ্যে ভূমিকম্প দি বন্দারে সতর্ক গরিবো, সুবহানাল্লাহ। এক। 2 নম্বর, ويجعل الله منهم القردة والخنازير। আল্লায় এই যুগর মানুষ, যে যুগত শরাব মাদক ব্যাপক হারে বিস্তার লাভ গরিয়ে, ইতারারে বাঁদর উদ্দো শুয়র বানাই ফেলাইবো। মাদক কিন লইয়েরে মুলকে শামত্তুন আইস্যি, এদ্দুর কুরআনর আয়াত নাজেল অই গিয়ে দে আরাম অই গিয়ে, বেগ্গিন ঢালিয়েরে ফেলাই দিয়ে। হনে হইয়ে দে? রসুলে নির্দেশ দিয়ে দে সাথে সাথে। সাহাবায়ে কেরামর মানানি দিলে। এতল্লাই এই আয়াত ইবার মইধ্যে আল্লায় যে চাইরগান জিনিস হারাম গরিয়ে, এত্তু 1 নম্বর অইয়ে দে মাদক। মাদক যিবা আছে মদ, শরাব, ইবা অইয়ে দে সমস্ত গুনার মূল। الخمر جماع الإثم، وفي لغة جماع الإثم. الخمر جماع الإثم، جماع الإثم। অর্থাৎ মাদক যিয়ান আছে, ইয়ান সমস্ত গুনা বেগ্গিনর সমষ্টি। উগ্গুয়া বলে বেইশ্যা মাইয়াফোয়া। তফসিরে ইবনে কাসিরত আল্লামা হাফেজ ইমাদুদ্দিন ইবনে কাসির রহিমাহুল্লাহ, তেঁই লেহেদ্দে, উগ্গুয়া হারাফ মাইয়াফোয়া। ইবা বলে একজন আল্লার ওলির হাঁছে উগ্গুয়া মানুষ ফাটাইয়ে, ডাকইন্যা ফাটাইয়ে, কাসেদ ফাটাইয়ে দে, হদ্দে এক্কা গরি উজুররে ডাক গই। কিয়ল্লাই? হদ্দে এক্কান বিষয়ে সাক্ষী বানাইবাল্লাই। এন হই ডাহাইয়ে। এহন ইবা আইস্যে। আইয়েরে দেহেদ্দে বলে, এডে হনো বিষয় সাক্ষী টাক্ষী নাই। গুরা মিক্কা উগ্গুয়া ফোয়া আছে, এক গেলাস শরাব আছে, এক্কান তলোয়ার আছে। মাইয়াফোয়া ইবা আছে, আর কিয়া নাই। উজুরে যাইয়েরে হদ্দে বলে গিয়া, সুই সাহেব ইবা যাইয়েরে হদ্দে, আঁরে কিয়ল্লা সাক্ষীল্লা ডাইক্কো? হদ্দে আঁরে সাক্ষীল্লা ডাইক্কি দে না, হই এন্নি দে। কিয়ল্লা? হদ্দে তোঁয়াত্তু তিন্নানত্তু হনো এক্কান হাম গরা ফরিবো। অয়তো تقتل هذا الغلام، أن تقتل هذا, এই ফোয়া ইবারে মারি ফেলা ফরিবো তলোয়ার ইয়ান দি। অথবা أو تشرب هذا الخمر, এই শরাব ইন তোঁয়াত্তু হান গরা ফরিবো। أو تقع علي, অথবা আঁর উদ্দেশ্য ফুরা গরা ফরিবো, আঁল্লা হারাফ হাম গরা ফরিবো, নাউজুবিল্লাহ হইয়ে দে। এহন ইবা চিন্তা গরেদ্দে এডে তিন্নান গুনার হামর হতা হইয়ে। কারণ জেনা, মদ ফান গরন, ছোড ফোয়া হত্যা গরন। তইলে চঅন, এডে সবচেয়ে বেশি মারাত্মক দে হন্নান? উগ্গুয়া ছোড ফোয়া নিষ্পাপ ইবা কেনে হত্যা গরিবো? এক। জেনার গুনা কেনে গরিবো? ইন এনে তো গই, এ বরাবর দুধ হাই ফেলাইয়ুম দেরি। নইলে এ বরাবর স্পিড হাইয়ুম দেরি। হাই ফেলাই, অসুবিধা নাই। এন হই শরাবরে ইবা এখতিয়ার গরিয়ে। আহওয়ানুল বলিয়াতাইন হিসাবে। দুইয়ান মুসিবত যদি এক্কান দিয়ে, যিয়ান সহজ আছে, ইয়ানরে গ্রহণ গরা ফরে। তা ন, কি যিয়ান ফাইবো ইয়ান গ্রহণ গরা ফরে। ফানির মইধ্যে ডুফি যার গই, লুঙ্গি ধইত্তো চাইলে জান যার গই, জান বাঁচাইতো চাইলে লুঙ্গি দিয়া ফরে, কেন গরিবো? হ্যাঁ? কি রে বা? ন মাতর কা? ইবা ডুফি যার গই দে লুঙ্গি ইয়ান ধইত্তো চাইলে জান যাইবোই। আর জান বাঁচাইতো চাইলে লুঙ্গি ছাড়ি দি উড়া গরিবো। তুই মানুষ ইবা বুদ্ধিমান অইলে কি গরিবো? তোরও লুঙ্গি। আরে কেবি বাজারর মইধ্যে হম অইয়ে দে না। লুঙ্গি যক গই, বাঁচিলে বউত লুঙ্গি, প্রয়োজনে ফ্যান্ট ফিন্দিম। তার না হয়, আহওয়ানুল বলিয়াতাইন হিসাবে, ইতে হদ্দে এডে আঁরে তিন্নান হামর হতা হইয়ে, এক্কান হইয়ে দে জেনা গরন, আরেক্কান হত্যা গরন, আরেক্কান মদ ফান গরন। এডে বেশি সহজ দে মদ ফান গরন। হদ্দে ইবা যেত্তে মদ ফান গরি গিয়ে, মাথা এন ভাবে নষ্ট অই গিয়ে দে, এবার মাইয়াফোয়া ইবার প্রতি লোভ সৃষ্টি অইয়ে, ফোয়া ইবায় দেহে বলে আগেদি ফোয়া ইবারে হত্যা গরি গিয়ে, ফরে মাইয়াফোয়া ইবাল্লা জেনা গরি গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الخمر جماع الإثم, এই মাদক শরাব যিয়ান আছে ইয়ান অইন্যাইন্য সমস্ত গুনা বেগ্গিনরে লাজিম গরে। এতল্লা বউত সময় আইয়েরে মানুষ অদুন, আঁই একবার আজিজনগর থাইতে দেক্কি দে, একবারে চার দোয়ানর হান্ডালার মইধ্যে এনগরি ফরি থাইক্কে সাইড্ডে অই। কি সুন্দর মানুষ। হয় কেন দে, হদ্দে হাইয়ে দে। তোঁয়ারা এদিন ন হাইন্নে, হদ্দে ইন ন। তই বোতল হাইয়ে দে। ও মানে তো গলাত ন বাজে, বোতল মানে বললে ন। এনে বোতলর ভিতরে যিন আছে ইন হাইয়ে দে। ঘরত আইয়েরে বউর সময় মারে বউ ডাই ফেলায়, বউরে মা ডাই ফেলায়, এইল্লা গরি ফেলায়। তো ইন বেগ্গিনর উদ্দেশ্য অইয়ে দে, এই শরাবর মাধ্যমে যেদিগ্গিন ক্ষতি আছে, মুফাসসিরিনে কেরাম অলে বিভিন্ন দেশর বিভিন্ন বিজ্ঞানী অলর, ডাক্তর অলর রেফারেন্স আইন্যে দে, হয়তো শরাব ইয়ান মানুষ অলর অনেক ডাহদি ক্ষতি। 1 নম্বরত আর্থিকভাবে তো ক্ষতি গরেদ্দে গরে, 2 নম্বরর মইধ্যে মানুষর ব্রেইন যিয়ান আছে ইয়ান নষ্ট গরি দের শরাব। মানুষর ব্রেইন নষ্ট অই যাইবো। এতল্লা ও যুবক ভাই অল, শরাব মাদকত্তুন দূরে থাহো। আল্লার পয়গাম্বরে বয়ান ফরমার, কিয়ামতর আগে আগে নাম পরিবর্তন গরি গরিয়েরে মাদক সেবন গরিবো। তো আল্লাহ শাস্তি দিবো দে দুই ডইল্যা। আল্লার পয়গাম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم: ليشربن ناس من أمتي الخمر يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات، يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. হদ্দে আঁর উম্মতর নাম পরিবর্তন গরি গরি শরাব ফান গরিবো। এবং আরেক্কান অইয়ে দে গান বাইদ্য বাজনা সমাজর মইধ্যে ব্যাপকভাবে বাড়ি যাইবো। হদ্দে এই মাদক এবং গান বাইদ্য বাজনা, এই দুইয়ান অফরাধ যেঁত্তে সমাজর প্রত্যেক যুবক অলর হাতে হাতে অই যাইবো, তহন রসুলে ফরমাদ্দে, আঁই দুইয়ান আজাব দিয়ুম। আল্লায় বলে হউয়ান আজাব দিবো? রসুলে হদ্দে দুইয়ান। 1 নম্বর, يخسف الله بهم الأرض, জমিনর মইধ্যে ভূমিকম্প দিবো। এই দুইয়ান গুনা যদি সমাজত ব্যাপক হারে বাড়ি যায়, নম্বর 1, যদি সমাজর মইধ্যে ব্যাপক হারে মাদক বাড়ি যায়, নম্বর 2, যদি সমাজর প্রত্যেক যুবক যুবতী, ছোড বড়, ফোয়া বুড়া, জোয়ান, বেগ্গুনর হাতে হাতে যদি গান বাইদ্য বাজনার যন্ত্র যায়, আল্লার পয়গাম্বরে ফরমাদ্দে, 1 নম্বরত আল্লায় শাস্তি দিবো দে, জমিনর মইধ্যে ভূমিকম্প দি বন্দারে সতর্ক গরিবো, সুবহানাল্লাহ। এক। 2 নম্বর, ويجعل الله منهم القردة والخنازير। আল্লায় এই যুগর মানুষ, যে যুগত শরাব মাদক ব্যাপক হারে বিস্তার লাভ গরিয়ে, ইতারারে বাঁদরর দে শুয়র বানাই ফেলাইবো।